วัดศรีภูมา ท่าส้มป่อย หลวงพ่อนั้นเป็นนักเทศน์หนเหนืออีกรูปหนึ่งนะครับ ที่มีชื่อเสียงของจังหวัดลำปาง โดยเฉพาะเป็นผู้รักษาอัตลักษณ์วัฒนธรรมประเพณีในท่วงทำนองกัณฑ์เทศน์ ที่เป็นท่วงทำนองของจังหวัดลำปาง ชื่อว่าทำนองแมลงภู่ชมดวงนะครับ อันนี้เป็นท่วงทำนองเฉพาะเลยนะครับ ถือว่าท่านเป็นนักปราชญ์อีกรูปหนึ่งของจังหวัดลำปางที่มีความรู้ความสามารถทั้งตัวหนังสือพื้นเมือง กะขะ กะคะงะ อ่านธรรม ระบำธรรมเป็นท่วงทำนองได้หลายท่วงทำนองนะครับ วันนี้รับเมตตาธรรมจากหลวงป้อ ได้ขึ้นนั่งเทียบบนอาสนะแล้ว พร้อมที่จะได้แสดงพระธรรมเตสนา ในกัณฑ์นี้มีชื่อว่ากัณฑ์พุทธาภิเษกนะครับ พุทธาภิเษกว่าด้วยเรื่องราวพุทธคุณต่างๆ นะครับ ที่พุทธเจ้านั้นได้ทรงไปแสดงในหมวดพระสุตตันตปิฎก ในพระไตรปิฎกนั่นเองนะครับ เจ้าภาพในกัณฑ์นี้ป้ออาจ๋ารย์หนานสม แม่พุทธ คำเมืองมูล บัดนี้พร้อมแล้วจะได้สดับรับฟังพระธรรมเทศนาจากท่านพระคุณเจ้า พรัหมา จะ โลกาธิปติ สหัมปติ กัตอัญชลี อธิวรัง อายาจตา สันติตา สัตตา ปาราจักขจาติกา เทเสตุ ธัมมัง อนุกัมปิมัง ประชัง อาราธนัง กะโรมา นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธุ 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 อะหัง วันทามิ สิระสา พุทธัง ธัมมัง สังฆัง มังคะละมุตตะมัง เอโส โน สัตถะ กะโต โลกานุกัมปัง อุปาทายะ เอโส ภะคะวา อันว่าพระพุทธเจ้าต๋นเป๋นครูแห่งเฮาตังหลาย ต๋นได้ตรัสพญาสัพพัญญูตญาณ พระก็อาศัยซึ่งมหากรุณา แก่สัตว์โลก อันต๋นเจ้าได้บำเพ็ญบารมี 30 ทัศ ตั้งแรกแต่อันผาถนาเจ้าก็ต้วนเตียวไปมาในสงสาร ตราบต๋นเต้าเถิงจาติอันเป๋นพญาเวสสันดรราชเจ้าก็ถือเอายังตานบารมี คือสละละลูกและเมียฮักหื้อเป๋นตานกั๋นเสี้ยงอายุแห่งต๋นแล้วก็นำเอาต๋นไปเกิด ในจั๊นฟ้าตุสิตา มีหมู่เตวดาตังหลายอันตั้งอยู่ในหมื่นโลกจักรวาล เตวดาตังหลายก็มาผะสุมจุมนุมกั๋นแล้วก็โอกาสอาราธนาโดยกำว่า กะโรยันเต มหาวีระอา ข้าแต่เจ้าต๋นมีเปียรอันมาก อะยังกะโร ก็เป๋นกาละอันควรลงมาเกิดในมนุษย์โลกเมืองคน เปื้อตรัสสัพพัญญูตญาณเป๋นพระพุทธเจ้า ขออัญเจิญลงไปแด่เต๊อะว่าอั้น เมื่อนั้นโปงอธิสันเจ้าก็จุติจากจั๊นฟ้าตุสิตาแล้วก็ลงมาเกิดในขกุลเต้าพญาสักยราช ตัสสะมาเส ครบถ้วน 10 เดือนเต๋มแล้ว เจ้าก็เกิดมาจากต๊องแม่ ไหว้หน้าสู่ทิศหนเหนือแล้ว ยกตี๋นเจ็ดหยาบาทย่างแล้ว เล็งดูหมื่นโลกธาตุตังมวล เปล่งสีหนาทว่า อโกหามิ สะเม กรุกัสสะติ อะหัง อันว่ากู แควนยิ่งกว่าโลก เป๋นใหญ่กว่าโลกตังสาม ส่วนมหาสัตว์เจ้าก็อยู่เสวยฆราวาสเหย้าเฮือน ตลอดอายุได้ 29 ปี๋ ยังมีในวันนึ่งก็เสด็จไปหันยังนิมิตสี่ประก๋าน คือคนเฒ่าค่ำชรา คนอันตะลงเปียร และคนอันต๋ายแล้ว และหันนักบวชเจ้าก็มาสละเสียแล้ว ยังราชสัมปัตติตังหลาย ลวดหนีออกบวชเป๋นละสิงห์ อยู่ในป่าไม้เดือเกียงกำฝั่งแม่น้ำอโนมานตี ก็ตั้งต๋นซึ่งอันกระตำเปียรมากนัก เสียงหกวสาเจ้าก็ฮับเอา แล้วยังเข้ามัทธุปายาส อันนางสุจันดาหากหื้อเป๋นตาน ในวันออก 15 ค่ำเดือนวิสาขะ เจ้าก็เสวยยังเข้ามัทธุปายาสบนฝั่งแม่น้ำเนรัญชรา แล้วก็ตอดยังตะไลคำมา ลงสู่แม่น้ำเนรัญชรา ก็มีวันนั้นแล ในก๋างละยามนั้น พงศ์อธิสันเจ้าก็ฮับเอาข้าแปดกำมือ จากพราหมณ์ในกาละอันไกลค่ำแล้ว ก็เสด็จไปสู่เก๊าไม้สะหลีมหาโพธิ์ อันเป๋นชัยมังคละ โดยหนตางอันเตวดาหังประดับไว้ดีนัก เจ้าก็เอาข้าแปดกำมือปูแล้ว นั่งอธิษฐานปฏิญญาณว่า อันว่าใจ๋แห่งข้าก็จักป๊นจากอาสวะปาปธรรมตังหลาย เปื้อผาถนาเอาภาวะเมื่อลุน กูจักบ่บางเสียยังบัลลังก์ จักนั่งปับปะแดงเจิงเหนือแท่นแก้วอันนี้ ปัวบ่ลุกไปไหน กันเจ้าอธิษฐานสันนี้แล้ว ก็นั่งไหว้หน้าเฉพาะซึ่งทิศหนวันออก ในเมื่อพระสุริยะอาทิตย์ตกต่ำค่ำลับดอยไปแล้ว ต๋นเจ้าก็ก๋ำจัดย่ำยีเสียแล้ว ยังก๋ำแห่งเตวบุตรมารเต้า นั่งปับปะแดงเจิงตั้งสติปณิธาน ไว้หื้อซึ่งมีนาอันเหงื่อยไป ไปนาสาน้อย ปงอธิสันเจ้า คือว่าเจ้าสีธาตุก็แขวดกฎหมาย ฮู้ยังอานาปานสติกรรมฐานว่า อะหัง อันว่ากูหากหายใจ๋เข้าออกสันนี้หื้อยืนยาว หายใจ๋ออกหื้อยืนยาว หายใจ๋เข้าหื้อสั้น หายใจ๋ออกหื้อสั้น บัดนี้ปงอธิสันเจ้า ก็หื้อจมจื้นยินดีในกรรมฐาน หายใจ๋ออกก็ยังจิตใจ๋หื้อมั่น หายใจ๋ออกและเข้า แล้วยังจิตใจ๋หื้อป่อยป๊นจากธรรมตังสี่ ขณะเมื่อหายใจ๋ออกและหายใจ๋เข้า ก็ลำเปิงหันยังอนิจจธรรมอันบ่มั่นเตี้ยง หายใจ๋ออกแล้วหายใจ๋เข้า ก็ลำเปิงหันยังนิพพานอันผาศจากราคะปัสสามิ ก็หายใจ๋ออกและหายใจ๋เข้า ก็ลำเปิงหันยังนิพพานดับ ตุ๊กข์ในขณะเมื่อหายใจ๋ออกและเข้า ก็ลำเปิงหันยังก๋องปฏิบัติอันสละตุ๊กข์และหายใจ๋ออก หั้นแล สมโพธิสัตว์โต ส่วนว่าเจ้ากุสิทธัตถกุมาร ก็พิจารณาดูแล้วยังอานาปานสติกรรมฐาน ก็บังเกิดใจ๋อันอ่อนสุขุมาน ยามนั้นเจ้าก็ผาลมมา ซึ่งเปียรหื้อตั้งมั่นมีใจ๋เป๋นอันนึ่งอันเดียวแต๊สิ่งเดียวจากกิเลสกามและวัตถุกาม วิจารอันสงัดจากอกุศลธรรมตังหลาย เจ้าก็เถิงโลกิยปฐมฌานดวงหัวตี้อันเป๋นกับโดยฌานวิตกมา ฌานวิจารได้ยังวิเวกสอง คือกายวิเวกและจิตตวิเวก และยังปีติสุข ยามนั้นเจ้าก็ได้เถิงปฐมฌานดวงถ้วนสอง ระงับเสียยังวิตกวิจาร บังเกิดยังภาวะอันนึ่งอันเดียว แห่งจิตอันหาวิตกวิจารบ่ได้ จึงได้ปีติสุข ต๋นเจ้าก็ได้เสวยกายิกสุขมา และเจตสิกสุข โดยสมาธิอันตั้งมั่น มีปัญญาอันตื่นจื้น ประกอบโดยอุเปกขา อันหาราคะบ่ได้ ปีติญาณ โดยปีติห้าประก๋าน พระอริยะเจ้าตังหลายจักบอกกล่าวยังตติยฌาน สุขดวงใสประกอบโดยอุเปกขา มีสติตั้งมั่นเตียรย่อมอยู่เป๋นสุขสำราญ ต๋นเจ้าสิทธัตถ์ก็ได้เถิงแล้ว ยังตติยฌานดวงนั้น เจ้าก็บำเพ็งได้จตุตฌาน เหตุละเสียยังโลกิยสุขก็ดี โลกิยตุ๊กข์เมื่อก่อนก็ดี เหตุได้ระงับดับเสียยังโสมนัสสเวทนา โทมนัสสะประกอบโดยอุเปกขาเวทนา อันหาตุ๊กข์บ่ได้ มีสติบริสุทธิ์อยู่ก็มีวันนั้นแล โพธิสัตว์โต ส่วนอันว่าโพธิสัตว์เจ้าสิทธัตถ์มีใจ๋ตั้งมั่นบริสุทธิ์ขาวผ่องใสงามมา ปราศจากกิเลสตังหลายได้ 1,500 อันมีอุปกิเลสหากขาดไปแล้ว จึงบังเกิดใจ๋อ่อนอ่อนตั้งอยู่ในกุศลกรรม บ่หวั่นไหวในโลกธรรมแปดประก๋าน อภินินาเมนโต ต๋นเจ้าก็น้อมยังใจ๋ไปโดยปุพเพนิวาสญาณ อันระนึกฮู้ยังจาติหลังโดยประก๋านดังนี้ ปัทมยาเม ในก๋างคืนนั้นเจ้าก็แขวดกฎหมาย โดยดังนี้ อุปาทิฏฐิอันเกิดมาในภาวะอันมีจื้อดังนี้ เอวังโคตะโต โขดดังนี้ มีวรรณะขาวดำดังนี้ มีอาหารก๋านกิ๋นดังนี้ ปฏิสังเวธิก็ได้เสวยยังสุขและตุ๊กข์ดังนี้ มีตี้สุดอายุประมาณเต้านี้ โสหัง อันว่าผู้นั้นกันต๋ายจากจาติอันนั้นก็ได้มาเกิดจาตินี้แถมเหล่าโขดและวรรณะดังนี้ มีอาหารก๋านกิ๋นดังนี้ ก็ได้เสวยยังสุขและตุ๊กข์สันนี้ มีตี้สุดอายุประมาณเต้านี้ อันว่ากูผู้นั้นกันต๋ายจากภาวะอันนั้นละ อนุสารินตวนระลึกฮู้แล้วยังปุพพจาติหลังอันมีหลายจาติ อันเป๋นกับโดยอาก๋านอันมีแต๊ อันเป๋นกำโดยอุเตศสำแดง อันเกิดมาเป๋นถ้วนตนตราบเถิงในจาตินี้แล ยามนั้นเจ้าสิทธัตถ์มีใจ๋นิ่มเตี้ยงมั่น มีใจ๋บริสุทธิ์ขาวผ่องใสงาม มีอุปกิเลสหักขาดไปแล้ว มุตุภูโต บังเกิดใจ๋อ่อนตั้งอยู่ในกุศลกรรม อเนญจาปะตง บ่หวั่นไหวในโลกธรรมแปดประก๋าน เจ้าก็น้อมใจ๋ไปโดยจตุปาทญาณ คือว่าผญาอันฮู้จุติปฏิสนธิแห่งสัตว์ตังหลาย ในมัชฌิมยามในก๋างคืนนั้นแล ตัสมิง คะเน ในขณะยามนั้น เจ้าสิทธัตถ์ก็เล็งแลหันยังสัตว์ตังหลาย โดยจักขุญาณต๋าทิพย์อันข้ามป๊นวิสัยแห่งคนและเตวดาตังหลาย โดยประก๋านดังนี้ พ้นโต้ษดุกราเปื้อนตังหลาย จาวเฮาอันว่าสัตว์ฝูงนี้ประกอบโดยมโนทุจริตมา อันกะนิ่งร้ายโดยใจ๋ กระทำผิดโดยต๋น ประกอบโดยวจีทุจริต กระทำร้ายโดยปาก ประกอบมโนทุจริต อันคะนิงร้ายโดยใจ๋ อุปวาทะกามักติเตียนยังอริยะเจ้าตังหลาย โดยมิจฉาทิฏฐิเป๋นผิด อันว่าคนและเตวดาตังหลายฝูงนั้น กันมั่งปัญจขันธะตังห้า ก็ได้ไปเกิดในนรกเสวยตุ๊กข์อยู่ในอบายตังสี่ประก๋านนึ่ง คนฝูงใดประกอบโดยก๋ายสุจริต วจีสุจริต และมโนสุจริต บ่ได้ติเตียนอริยะเจ้าตังหลาย เต้าว่ากระทำกรรมอันดี คนตังหลายฝูงนั้น กันว่าต๋ายไปก็จักได้ไปเกิดในจั๊นฟ้าปายบน โพธิสัตว์เจ้ากำหนดกฎหมายฮู้ยังสัตว์ตังหลายฝูงอันต๋ายต๋าย เกิดเกิดฝูงถอยไล่และเป๋นดี ต๋ายไปเป๋นตี้สู่ตี้ดีตี้ฮ้าย โดยเหตุกรรมอันเขากระทำมานั้น จุประก๋านสันนี้แล้ว กันนั่งนิ่มต๋นบ่หวั่นไหว ในโลกธรรมแปด มีจิตผ่องใสงาม โดยญาณผญาแห่งต๋น ในมัชฌิมยามก๋างคืนนั้นก็มีแล ถัดนั้นแถมเล่าต๋นเจ้าก็แขวนกฎหมายฮู้ยังสังขารธรรมอันตวนเตียวไปมาในวัฏสงสาร ว่ามีอวิชชาเป๋นปัจจัยถือเอาวิญญาณ มีสังขารเป๋นปัจจัยถือเอานามรูปเป๋นปัจจัยเอาผัสสะหก อายตนะหก เวทนาตังหก ผัสสะตังหก เวทนาสาม ถือเอาตัณหาภวะใจ๋ใจ๋ อันมีอุปาทานเป๋นปัจจัย ถือเอาอันเกิดแก่โศกตุ๊กข์ปริเวทนา อันกังแก้นเป๋นปัจจัย ขีญาอันเกิดแห่งหมู่ก๋องตุ๊กข์ตังมวล หากเกิดมีแก่คนและสัตว์ตังหลายสันนี้แลหนอ ว่าอั้น สังขารานิโรโธ อันดับเสียยังสังขารธรรม โดยเหตุดับเสียยังบ่เสสลอ ดับเสียยังวิญญาณสังขาร ดับเสียยังสังขารธรรม นามรูปมีนิโรโธ ดับเสียยังนามรูป ดับวิญญาณ ดับอายตนะหก ดับผัสสะหก ดับเวทนาหก ดับเวทนาและตัณหา ดับภวะ ดับอุปาทาน จาตินิโรโธ เหตุดับยังอันเกิดมา ดับเสียยังชรา ความเฒ่าแก่ กิริยาอันดับเสียหมู่ก๋องตุ๊กข์ตังมวล ก็มีโดยประก๋านสันนี้ว่าอั้น โพธิสัตว์ตงส่วนเจ้าสิทธัตถ์เจ้า ก็หื้อบังเกิดแล้วยังวิปัสสนาญาณอันใสผ่อง คือมหาวิจารญาณ ผญาอันผายเป๋นดั่งแก้วจิราเปก ติลักขณญาณัง อันลำเปิงหันลักขณะตังสามเป๋นของบ่เตี้ยง มันเป๋นตุ๊กข์ เป๋นของบ่ใจ้ของใผคนใด มีอันฮู้ปัจจยก๋านเป๋นก็นาใจ๋ใจ๋ โดยประก๋านสันนี้แลนา ตันนาตานันตา หลังถัดนั้นเจ้าก็ได้เถิง โคตรภูญาณ เจ้าก็ได้เถิงอนุโลมญาณ เจ้าก็ได้เถิงโสตาปัตติมัคคญาณ อันดับเสียยังทิฏฐิกับต๋น วิจิกิจฉาอันหมดสลังสงสัย อันมีอวิชชาญาณรวมมา ถือเอาสังโยชนะหกตั๋ว ถัดนั้นเจ้าก็ได้เถิงโสตาปัตติมัคคญาณ ปัญจเวกขณญาณ ลำเปิงหันยังอริยสัจจะธรรมสี่ โดยโสตาปัตติผลญาณ โดยปัญจเวกขณญาณว่าดังนี้ อิตังตุกขัง อันว่าก๋านต้วนเตียวไปมาในสงสารจักร อันเป๋นตุ๊กข์ เป๋นธรรมอันร้าย อันหื้อบังเกิดยังตุ๊กข์ อายัง สังขารธัมโม อันว่าสังขารธรรมอันนี้คือนิพพานอันนี้ อันดับตุ๊กข์กองปฏิบัติอันนี้ เป๋นกองหื้อดับเสียยังตุ๊กข์ อภิญญาณินตั๋วเจ้าก็ฮู้ยิ่งนัก ก็บังเกิดวิปัสสนาญาณ อันใสส่องเถิงเอาลักขณญาณตังสามเป๋นอารมณ์สิ่งเดียว ถัดแต่นั้นเล่าเจ้าก็จักได้เถิงอนุโลมญาณ วุตนะญาณอันใสส่อง ถัดนั้นก็ได้เถิงสติการตะอันตัดกาลคะอา เล็งหันอริยสัจจะธรรมตังสี่ โดยสกิทาคามิ มีมัคคญาณดวงประเสริฐ โดยปัจจเวกขณญาณดวงนี้ อิตังสังสารจักขัง อันว่าสังสารจักรอันนี้เป๋นตุ๊กข์ ตัณหาธรรมตั๋วฮ้าย หื้อบังเกิดยังตุ๊กข์ สังขารธรรมหื้อดับเสียยังตุ๊กข์ อันว่ากองปฏิบัติอันนี้เป๋นกองปฏิบัติหื้อดับกองตุ๊กข์แต๊แล เจ้าก็แควนกฎหมายฮู้ และบังเกิดปัสสนาญาณ โดยอันถือเอาลักขณะตังสาม และสังขาตธรรมเป๋นอารมณ์มา แต่นั้นเจ้าก็ได้เถิงอนาคามิมัคคญาณ มีอาก๋านอันตัดเสียยังกามราคะและพยาบาท ถัดนั้นก็ได้เถิงอนาคามิผละญาณ ถัดนั้นแถมเล่าเจ้าก็ได้เถิงปัญจเวกขณญาณ เล็งหันอริยสัจจะตังสี่อันว่าสังสารละจักรเป๋นตุ๊กข์ ส่วนตัณหาธรรมตั๋วฮ้าย ก็หื้อบังเกิดตุ๊กข์ อันว่าสังขังอัตธรรมคือนิพพานอันดับตุ๊กข์ กองปฏิบัติอันนี้เป๋นกอง อันหื้อดับตุ๊กข์ ต๋นเจ้าก็ฮู้ยิ่งนัก จึงบังเกิดวิปัสสนาญาณ อันถือลักขณะตังสามเป๋นอารมณ์มา เมื่อไปลูนแต่งสิ่งเดียว ถัดแต่นั้นเจ้าก็ได้เถิงอนุโลมญาณและอรหัตตมัคคญาณ คือผญาอันขาวผ่องส่องใสงาม ถัดนั้นแถมเล่าเจ้าก็ได้เถิงสัพพัญญูตญาณ อันเป๋นปฐมะแห่งผญาสัพพัญญูตญาณ เหตุละเสียแล้วบ่เสร็จสลอ ถัดแต่นั้นเจ้าก็ได้เถิงรหัตตผลญาณ ปัญจเวกขณญาณ ปงอธิสัตโต อันว่าปงอธิสัตว์เจ้า คือว่าเจ้าสิทธัตถะก็เล็งหันอริยสัจธรรมตังสี่ โดยมัคคญาณอันนั้น โดยปัญจเวกขณญาณ ก็คือผญาสัพพัญญูตญาณ อันเล็งหันโดยดี ยถาภูตัง ต๋ามอันเกิดมี วิสุทโธ อันว่าบริสุทธิ์โดยอาก๋านดังนี้ อันว่าก๋านต้วนเตียวไปมาในสงสารนา อิตังอริยสัจจัง อริยสัจจะอันนั้นพระอริยะเล็งหันว่าเป๋นตุ๊กข์โดยดี เปิงแควนกฎหมายฮู้แล้ว อันว่าตัณหาธรรมตั๋วฮ้าย อริยะเจ้าตังหลายหากเล็งหันแล้วแล โพธิสัตโต อันว่าเจ้าสิทธัตถะก็กดแขดฮู้แล้ว จึงได้เป๋นพระเถิงสัมมาสัมพุทธะ คือได้ตรัสยิ่งนักมา เป๋นสัพพัญญูตญาณ เป๋นอุดมในโลกสะแตวะกัง อันเป๋นกับโดยแตงว่าโลก อันเป๋นกับโดยมารพรหมสมณพราหมณ์และหมู่แตงวดาและมนุษย์ตังหลาย อันว่าผญาอันเล็งหันนะก็เกิดมีแก่พระพุทธเจ้าโดยดังนี้ อันว่าวิมุตติธรรมา อันป๊นจากสงสารแห่งกูก็ปางสุดซ้อย ตะโตงปะลังไปนั้น แต่นั้นอันว่าเจ้าสิทธัตถะก็นำเอาความจมจื้นยินดี เหนือแต้นแก้วบัลลังก์ก๋าน อันมีตี้ไกลเก๊าไม้สาลีมหาโพธิ์นั้นว่า อเนเกหิ จาติสังสารัง สันตะวิสัง อเนปิสังกาหะกาลัง กายะมัจจังกาติ ดูราจ้างแป๋งเฮือน ตวงอันว่ามึงอันกูอันแสวงหา ยังมึงอันกูอันไปได้ตรัสสัพพัญญูตญาณเตื้อ ล้วนได้ต้วนเตียวไปมาในวัฏสงสารหลายจาติตวงแล้ว เกิดมาเป๋นตุ๊กข์ใจ๋ใจ๋ ดูราจ้างแป๋งเฮือนตวงอันว่ามึง มายาอันกูหากได้หันมึงแล้ว มึงจักได้ยังเฮือนคือขันธะตังห้าอันนี้เมื่อปายลูน อันว่าเครื่องเฮือนนะตังมวลคือต๋นตั๋วอันนี้ อันกูหากฮักก๋านเสียแล้ว อันว่ายอดจอบฟ้ายองเปีย อันกูรีดม้างเสียแล้ว จิตตัง อันว่าใจ๋แห่งกูก็ได้เถิงนิพพาน อันปัจจัยแต่งแป๋งได้ กูหากได้ขยะญาณ อันเสี้ยงตัณหาธรรมตังหลาย ส่วนโลกุตตรธรรมบ่ปรากฏเกิดมีแก่พระตถาคตะ เหตุใดกระตำเปียรมามากนัก ญาตาในกาละเมื่อใด หะเว โดยแต๊อันว่าขีณาสพราหมณ์ต๋นนั้นคือพระตถาคตะ กระตำเปียรหื้อฮ้อนแก่บาปอันลำเปิงโดยญาณก็ดี และจึงแผดฮู้ธรรมอันเป๋นกับโดยเหตุและบ่ใจ้เหตุ ความสลังสังกางก็ลำงับกับหายไป ก็บังเกิดมีแก่พระตถาคตะในกาละเมื่อนั้นแลนา ปัทมยาเม ยามแห่งนึ่งของนึ่งก่อนแล อัตถะโข ในกาละยามนั้นนะ พระพุทธเจ้าต๋นนั้นก็ระนึกได้แล้วว่ายังปุพเพนิวาสะห้องนั้น อันเป๋นกับโดยอุปาเทศสำแดงอันเกิดมาจาตินึ่ง เป๋นต้นมีใจ๋อันตั้งมั่นบริสุทธิ์ขาวผ่องใสงาม บ่มีกิเลสปาปธรรมบังเกิด ใจ๋อ่อนๆ ตั้งอยู่ในกรรมอันเป๋นกุศละ บ่หวั่นไหวในโลกุตตรธรรมแปดประก๋าน เจ้าก็น้อมจิตใจ๋ไปโดยผญาอันฮู้จุติและปฏิสนธิแห่งสัตว์ตังหลายในมัชฌิมยามกลางคืนนั้นแต๊สิ่งเดียว ปวิสิตวา ก็เล็งหันสังสัตว์ตังหลายโดยต๋าทิพย์อันบริสุทธิ์ อันข้ามล่วงวิสัยแห่งต๋าและผญาแห่งคนและเตวดาโดยประก๋านดังนี้แล โพนโต ดูราพราหมณ์ เปื้อนเจ้าเฮา อันว่าสัตว์ตังหลายอันประกอบโดยกรรมฮ้ายเป๋นกายทุจริต วจีทุจริต มโนทุจริตมา สัตว์ฝูงนี้กันมังปัญจขันธะตังห้าต๋ายไป ไปนางก็ได้ไปเกิดในนรกเสวยตุ๊กข์ในอบายตังสี่ ประก๋านนึ่ง ฝูงสัตว์อันประกอบโดยกายสุจริต วจีสุจริต มโนสุจริตมา กันว่ามังปัญจขันธ์ตังห้าก็ได้เกิดในโลกสุคติอันเป๋นตี้ไป และพระพุทธเจ้าแผดฮู้แล้ว ยังสัตว์ตังหลายอันผงเกิดอันผงต๋าย ตั๋วถ้อย ตั๋วยิ่ง ตั๋วประณีต มีวรรณะอันงาม มีวรรณะอันผางหาย ตั๋วไปสู่ตี้ฮ้าย ตั๋วไปสู่ตี้ดี ก็เพราะกรรมแห่งเขานั้นแล ในเมื่อพระพุทธเจ้า อนุตตรสัมมาสัมโพธิญาณ มุทุ ภูเต มีใจ๋อ่อนสุขุมา ตั้งอยู่ในกุศลกรรมเถิงอันบ่หวั่นไหวในโลกธรรมแปดประก๋าน มีญาณอันฮู้ตี้สุดตี้เสี้ยงแห่งธรรมตังหลายในมัชฌิมะก๋างคืนอันนั้นแล ถัดนั้นก็แผดฮู้ยังสังขารธรรม อันบ่มั่นเตี้ยง อันต้วนเตียวไปมาในสงสาร มีอวิชชาเป๋นปัจจัย วิญญาณมีสังขารเป๋นปัจจัย นามรูปมีวิญญาณเป๋นปัจจัย อายตนะหกมีนามรูปเป๋นปัจจัย ผัสสะมีสลายตนะเป๋นปัจจัย เวทนามีผัสสะเป๋นปัจจัย ตัณหามีเวทนาเป๋นปัจจัย อุปาทานมีตัณหาเป๋นปัจจัย ภวะมีอุปาทานเป๋นปัจจัย จาติอันเกิดมาใจ้ใจ้มีภวะอันเป๋นปัจจัย ความเฒ่าแก่ความมีจาติเป๋นปัจจัย ก็มีโดยประก๋านดังนี้หนอ สังขาระนิโรโธ ก๋านดับราคะบ่หื้อเสสะหลอ ดับอวิชชาแต๊งสิ่งเดียว ดับเสียยังวิญญาณ ดับสังขาร ดับนามรูปวิญญาณ ดับอายตนะหก ดับนามรูปวิญญาณ ดับเสียยังอายตนะหก ดับเสียยังนามรูป ดับผัสสะแหน ดับเสียยังอายตนะหก ดับเสียยังเวทนา ผัสสะนิโรโธ ดับยังผัสสะ ตัณหานิโรโธ ดับเสียยังตัณหา เวทนานิโรโธ ดับเวทนา อุปาทานะนิโรโธ ดับอุปาทาน ตัณหานิโรโธ ดับเสียยังตัณหา ภวะนิโรโธ เหตุดับยังภวะ อุปาทานะนิโรโธ ดับเสียยังอุปาทาน ดับเสียยังจาติ ภวะนิโรโธ เหตุดับยังภวะ ส่วนความเฒ่าความต๋าย นิโรธ จันติก็ดับไป จาตินิโรโธ เหตุดับเสียยังจาติ แห่งหมู่กองตุ๊กข์ตังมวล ก็มีโดยประก๋านดังกล่าวมานี้แลหนอ พระปุทธเจ้าอาศัยวิปัสสนาญาณ คือผญาอันผายเป๋นดังแก้วลำเปิง ดูฮู้ยังปัจจยก๋านอันเป๋นก่อนหน้าใจ้ใจ้ ภะคะวา อันว่าพระปุทธเจ้าอภิชานิตัว ก็ถลัดฮู้ยิ่งนัก หื้อบังเกิดยังวิปัสสนาญาณ โดยอันถือลักขณะญาณตังสองเป๋นอารมณ์ เมื่อปายลุน ถัดนั้นก็ได้เถิงยังอนุโลมญาณ โวทนญาณ คือผญาอันส่องผ่องขาวงาม ถัดแต่นั้นก็ได้เถิงสัมปัญญุตญาณ อันละเสียยังอาสวะ คือใจ๋อันฟุ้งซ่านและอวิชชาตังมวล และยังโยชนะตังหก นิวรณธรรมห้าประก๋าน บ่หื้อหล่อ ถัดนั้นก็ได้เถิงอรหัตตผลญาณ ปัจจเวกขณญาณ ได้ลำเปิงหันอริยสัจธรรมตังสี่ประก๋าน โดยมรรคญาณ ปัจจเวกขณญาณ กล่าวคือผญาอันเล็งหันโดยประก๋านสันใด อิทังสังขารัง ก๋านอันต้วนเตียวไปมาในวัฏฏะสงสารเป๋นตุ๊กข์ อันอริยสัจจะอันนี้ อันอริยะเจ้าหากแขวดกฎหมาย ฮู้ตัณหาตั๋วฮ้ายเป๋นตุ๊กข์ อันอริยะเจ้าเปิงละเสีย ขอปัณณะโดยมีแต่ตุ๊กขสัจจะอันนี้ อันอริยะเจ้าเปิงละเสีย ตุ๊กขสมุทัยสัจจะ อันอริยะเจ้าหากละเสียแล้ว สังขตธรรมคือนิพพาน จื้อว่าตุกขนิโรธอริยสัจจะ อันอริยะเจ้าเปิงละเสียโดยมีแต่ตุกขนิโรธสัจจะ อันอริยะเจ้ากระตำหื้อแจ้งแล้ว อันว่ากองปฏิบัตินา หื้อป๊นจากตุ๊กข์ จื้อว่าตุกขนิโรธคามินี เป๋นกองปฏิบัติหื้อป๊นจากตุ๊กข์ อันนี้อันอริยะเจ้าเปิงจ๋ำเริญนา ตุกขนิโรธคามินี อันนี้อันอริยะเจ้าเปิงจ๋ำเริญแต๊ และพระปุทธเจ้าก็ได้ฮู้ยิ่งนักมา ได้ตรัสยิ่งนัก เป๋นสัพพัญญุตญาณ เป๋นพระอันอุดมยิ่งนักในกาละยามนั้น อันเป๋นกับโดยเตวดา มารพรหม และอันเป๋นกับโดยสมณพราหมณ์และสัตว์ตังหลาย อัฏฐะเมื่อดังอั้น ผญาอันเล็งหันแจ้งก็เกิดมีแก่พระปุทธเจ้าว่าดังนี้ ธรรมอันป๊นจากสงสารนา หากเกิดมีแก่กู เหตุจาตินี้เป๋นจาติปางสุดปางซ้อย อันจะเกิดมาสู่โลกปายหน้าก็บ่มีแล ไปนานแต่นั้นพระปุทธเจ้าก็นำเอามายังอุทานะความจมจื้นยินดีเหนือแต้นแก้วบัลลังก์การ แตบเก๊าไม้สะหลีมหาโพธิ์นั้น อเนกจาติขยะมัจจกาติ ดูกราจ้างแป๋งเฮือน อันว่าตวงความใบ้ตวง อันว่ามึงกะมะยา อันกูข้าเวสสันโต หากแสวงหามึงปางเมื่อได้ตรัสสัพพัญญูตญาณ ล้วนได้ต้วนเตียวไปมาในวัฏสงสารหลายจาติ อันมากอันเกิดมาใจ๋ใจ๋หากเป๋นตุ๊กข์ กูหากได้ฮู้หันแล้ว บัดนี้มึงบ่ได้กระตำเฮือนคือต๋นกู อันนี้แลเมื่อไปลูนเฮาแล อันว่าเครื่องเฮือนตังมวลคือตั๋วกูนี้ บัดนี้กูหากหักม้างเสียแล้ว อันว่ายอดฟ้าจองไปยองปี๋ก็ได้ลีดม้างเสียแล้ว ใจ๋แห่งกูวิสังขาตังเถิงยังนิพพานอันปัจจัยบ่แต่งแป๋งได้ หังอันว่ากูได้เถิงอันหมดเสี้ยงตัณหา ธรรมตังหลายก็เกิดมีแก่ต๋นกู ตถาคตะดลกระตำเปียร หื้อฮ้อนแก่บาปอันยิ่งนัก พระตถาคตะก็แขวดกฎหมาย ฮู้ปัจจยธรรมอันหมดเสี้ยงสารังสงสัย หากระงับดับหายไปแก่กู ตถาคตะก็มีในกาละมัชฌิมยาม เต้านี้ก่อนแล อะถะโข ในกาละยามนั้น โส ภะคะวา อันว่าพระปุทธเจ้าก็กระตำจิตใจ๋ปฏิจจสมุปปาตัง อนุโลมปฏิโลมัง เป๋นอนุโลมและปฏิโลมมา ในปัจฉิมยามใก้รุ่งนั้น สิ่งเดียวว่าอวิชชาปัจจยา อันว่าสังขารธรรมอันต้วนเตียวไปมา ในวัฏสงสารมีอวิชชาเป๋นปัจจัย วิญญาณมีสังขารเป๋นปัจจัย นามรูปมีวิญญาณเป๋นปัจจัย สลายตนะมีนามรูปเป๋นปัจจัย ผัสสะมีอายตนะหกเป๋นปัจจัย เวทนา หกเป๋นปัจจัย ตัณหามีเวทนาเป๋นปัจจัย อุปาทานมีตัณหาเป๋นปัจจัย ภวะมีอุปาทานเป๋นปัจจัย จาติอันเกิดมามีสภาวะเป๋นปัจจัย ความเฒ่า ความต๋าย ความโศก ตุ๊กข์ ลำไร และตุ๊กข์ใจ๋ มีจาติเป๋นปัจจัย กิริยาอันบังเกิดตุ๊กข์ตังมวลนะ ก็ปรากฏมีสันนี้แลหนอ พระพุทธเจ้าฮู้อัตถะและดับก๋องตุ๊กข์ตังมวลสันนั้นแล้ว ก็มีความจมจื้นยินดีในปัจฉิมยามใก้รุ่งว่า อเนกจาติดังนี้เป๋นต้น ดูกราจ้างแป๋งเฮือน ตวงอันว่ามึงมาหาอันกูผู้แสวงหายังมึง อาหัง อันว่ากูบ่ได้ทะลัดมา พญาสัพพัญญูก็ลวดได้ต้วนเตียวไปมาในวัฏสงสารเสี้ยงจาติหลาย ใจ๋ใจ๋ก็เป๋นตุ๊กข์ ดูกราจ้างแป๋งเฮือน อันกูได้หันแล้ว มึงจักกระตำยังเฮือนคือขันธะตังห้า เมื่อไปลุนเล่าจะแล อันว่าเครื่องเฮือนตังมวล คือกิเลสปัญหาร้อย กูหาคักเสียแล้ว อันว่ายอดจอบฟ้ายองปีหากได้หลีดม้างเสียแล้ว ใจ๋กูก็ได้เถิงนิพพาน อันปัจจัยบ่แต่งแป๋งได้ อะหัง อันว่ากูหังได้เถิงยังขยะญาณ อันเสี้ยงตัณหาตังมวล อันว่าโลกุตตรธรรมะ ก็เกิดมีแก่ตนกู พระตถาคตะตนกระตำเปียรหื้อฮ้อนแก่บาป มักว่าลำเปิงดูญาณญาตาในกาละเมื่อใด โดยแต่ขีณาสวะ คือว่ากูพระตถาคตะกำจัดเสียแล้ว ยังหมู่คนเสนาอามาตย์ดุจจะดังพระอาทิตย์กำจัดยังกีบฟ้าเมฆในอากาศกังหาว ก็เปล่งรัศมีรุ่งเรืองงามโดยประก๋านดังนี้ พระปุณณะเจ้าตนประกอบโดยกรุณาตี้สุดบ่ได้ เจ้าก็ลำเปิงปารมี 30 ตัดเสี้ยงสี่อสงไขย ปายแสนมหากำได้ทารัตพระญาณสัพพัญญูตัญญาณพระแล้ว อะหัง อันว่าข้านะมามิ ก็น้อมไหว้ปาทะตังกูแห่งพระพุทธเจ้าตนนั้น อันว่าคุณตังมวล อันนั้นมาปานนั้น ติณฑันตุ จุ่งมาตั้งอยู่ในปุทธรูปปิมปาม ในโอกาสนี้จะแล ภะคะวา อันว่าพระพุทธเจ้าได้เถิงสัพพัญญูตญาณในกาละเมื่อใด ดังอั้น ตังญาณังมา อันว่าญาณอันนั้นหากหาตี้สุดบ่ได้ ติณฑันตุ จุ่งมาตั้งอยู่ในปิมปารูปเจ้า ตราบตอนเต้าสร้างอาสนะนี้เต๊อะ อันว่าปฏิสัมภิทาญาณก็ดี อันว่าสาธารณญาณหกก็ดี เวสสันดรญาณสี่ก็ดี มัคคญาณสี่ดวง อันมีวัตถุได้ 77 ก็ดี อันว่าญาณตังมวล สมุหันติ จุ่งมาตั้งอยู่ในปุทธรูปเจ้าเศรษฐีนี้เต๊อะ อันว่าสมาธิก็ดี วิมุตติธรรมก็ดี แห่งพระพุทธเจ้าต๋นนั้น อนันตาหาตี้สุดบ่ได้ สัพเพ เต มุคุณตังมวลฝูงนั้น ติฏฐันตุ จุ่งมาตั้งอยู่ในปุทธรูปเจ้านี้ ยาวะ สาสนัง ตลอดเสี้ยง 5,000 พระวรรษานี้เต๊อะ ภะคะวา อันว่าพระพุทธเจ้าต๋นถ้าฮับฮู้ธรรมแล้ว แตบเก๊าไม้สะหลีมหาโพธิ์นา เมื่อหัวตี้ในกาละเมื่อใด โส ธัมโม อันว่าโลกุตตรธรรมอันนั้น จุ่งมาตั้งอยู่ในปุทธรูปเจ้า ตลอดเสี้ยง 5,000 พระวรรษานี้เต๊อะ ภะคะวา อันว่าพระพุทธเจ้า ปุทโธ ได้ตรัสสัพพัญญูตญาณเป๋นพระแล้ว ยัตตา ในกาละเมื่อใด อิติ ปาฏิหาริย์อันสำแดง เมื่อตัดเสียยังกัมมสลังสังกาแห่งคนและเตวดาตังหลาย ติฏฐันตุ จุ่งมาตั้งมาอยู่ในปุทธรูปเจ้าในกาละเมื่อนั้นเต๊อะ พระปุทธเจ้าต๋นได้อันเนรมิตยังเจติยะลูกนึ่ง เปื้อหื้อเป๋นตี้สักการะปู๋จาไหว้สาแห่งคนและเตวดาตังหลาย บนแต้นแก้วบัลลังกานา ปื้นเก๊าไม้สะหลีมหาโพธิ์ คุณอันนั้นจุ่งมาตั้งอยู่ในปุทธปิมปะรูปเจ้า ตลอดเสี้ยง 5,000 พระวรรษานี้เต๊อะ พระปุทธเจ้าบ่ได้ละเสี้ยงยังคุณอันใด จังกะมันตัสสะ แห่งอันเตียวจงคม ขอคุณอันนั้นจุ่งมาตั้งอยู่ในปุทธรูปเจ้าปิมปานตลอดต่อเต้าหลอด 5,000 พระวรรษาเต๊อะ ภะคะวา อันว่าพระปุทธเจ้าอนุสารีตรวจระนึกฮู้แล้วยังอภิธรรมเจ็ดกัมภีร์ ในเฮือนแก้วถ้วนเจ็ด โดยญาณอันได้ตั้งญาณัง ญาณอันนั้นติฏฐันตุ จุ่งมาตั้งอยู่ในปุทธรูปเจ้า ตลอดเสี้ยง 5,000 พระวรรษานี้เต๊อะ ภะคะวา อันว่าพระปุทธเจ้าได้แล้วยังคุณอันนั้นนา แตบเก๊าไม้อัจจะปาละนิโคต 7 วัน คุณแห่งพระปุทธเจ้าต๋นนั้น ติฏฐันตุ จุ่งมาตั้งอยู่ในปุทธรูปเจ้าปิมปา ตลอดเสี้ยง 5,000 พระวรรษานี้เต๊อะ คุณอันได้พระปุทธเจ้าได้บำเพ็งในสระมุจจรินถ้วน 7 วัน ตังญาณังตังคุณัง ขออาราธนาคุณอันนั้นจุ่งมาตั้งอยู่ในปุทธรูปเจ้าตลอดเสี้ยง 5,000 พระวรรษา ปุทโธ อันว่าพระปุทธเจ้ากำคืนมาสู่อัจจะปาละนิโคตแล้ว บังเกิดใจ๋ใค่เตสนาธรรม 84,000 ขันธ์ธรรมตังหลาย โส ภะคะวา อันว่าพระปุทธเจ้า ปรารภยังฝนปงขลาปัด ก็ตรัสเตสนายังมหาเวสสันตรราชาตกะในกาละนั้น โดยญาณอันใด ขอญาณอันนั้นจุ่งมาตั้งอยู่ในปุทธารูปเจ้านี้ ตลอดเสี้ยงห้ามปันพระวสาเต๊อะตะตา ในกาละนั้นพระปุทธเจ้าเสด็จไปสู่เมืองสาวัตถี ยังอยู่ในป่าเจตวันอาราม พระตนมีมหากรุณา ก็ฮับเอาอารามแห่งอนาถปิณฑิกะเศรษฐี เตสิตัง ก็เตสนาธรรมโผดคนและเตวดาตังหลาย โดยญาณอันใดตังญาณัง ขอญาณอันนั้นติฏฐันตุ จุ่งมาตั้งอยู่ในปุทธารูปเจ้านี้เต๊อะ พระปุทธเจ้าเตสนา เป๋นหิตะเป๋นกูณแก่สัตว์ตังหลาย ตังธัมมัง ขอธรรมตังมวลฝูงนั้น จุ่งมาตั้งอยู่ในปุทธารูปเจ้า ตลอดตอนเต้าหลอดห้ามปันพระวสาเต๊อะ ปุทโธ อันว่าพระปุทธเจ้า กระตำปุทธวรกิจอันประเสริฐ ก็เตสนาธรรมอันประเสริฐ โดยอันบ่เสร็จสลอ พระก็ตั้งไว้แล้วยังกุลบุตรบวชอยู่ในกองพระเสริญ เป๋นปฐมวตีเตโว อันว่าเตวดาตังหลายก็ดี ยังคนก็ดี อันเป๋นกับโดยอินตาพรหม อันเป๋นกับโดยมาร ขอเตวดาตังหลายฝูงนั้น รักขันตุ จุ่งมาอยู่ฮักษายังปุทธารูปเจ้า สาธกัง อันเป๋นกับโดยทัสสะสานัง อันเป๋นกับโดยอันนา ศาสนาสาลาบเสี้ยงห้ามปันพระวสาอัฏฐายะ เปื้อเป๋นพโยจนะแก่คนและเตวดาตังหลาย ตลอดห้ามปันพระวสานี้เต๊อะ ตัสสะวะระญาณัง พุทธาภิเษกะสมาตัง กิริยาอันกล่าวยังพุทธาภิเษกอันประดับประดาโดยคาถาว่าได้ 38 คาถา ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล